บายดีครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับช่องบ่าวภูมิ Official คือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ หวยลาวทีวีพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิรู้สึกว่าเนาะ เห็นเด่นหยัง 8 กับ 9 บ่พี่น้อง แม่นบ่ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ ให้เด่นหยังเนาะ บ่าวภูมิก็ แม่นแหละ ให้เด่น 8 นี่แหละพี่น้อง มันออก 87 กับ 38 บ่พี่น้อง บ่าวภูมิบ่ได้เอากระดาษมาเนาะพี่น้องเนาะ อันนี้มันออก 83 887 เนาะพี่น้องเนาะ นี่ ก็เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ ก็เสียดายอยู่พี่น้อง ที่บ่าวภูมิบ่ได้จับให้เนาะ เสียดายอยู่พี่น้องเอ้ย นะ ก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 7 เด้อพี่น้องเด้อ บาดนี้ มา ไปกันต่อเนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวทีวีเนาะ งวดวันที่ 7 เนาะพี่น้องเนาะ มื้อนี้บ่าวภูมิบ่ได้เอากระดาษแผ่นนั้นมาเนาะพี่น้อง มื้อนี้บ่าวภูมิบ่ได้กลับห้องพี่น้อง มาควงกะต่อเนาะพี่น้องเนาะ มื้อนี้ ต้องเอากระดาษมานำเนาะพี่น้องเนาะ มาลงคลิปให้ FC เนาะพี่น้อง เดี๋ยว FC สิรอเนาะพี่น้องเนาะ ถ้าบ่ลงให้ เดี๋ยว FC สิถามหาเนาะพี่น้อง ย้ำว่าตัวเลขเป็นเพียงแนวทางเด้อพี่น้องเด้อ บ่าวภูมิให้เป็นเพียงแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับหวยลาวทีวีงวดวันที่ 7 มีนาคมเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้อง สำหรับมื้อนี้ก็แม่จักไปเป็นหยังเนาะ นับตั้งแต่ลาวเอ็กต้ามา บ่าวภูมิเจาะบ่เข้า ลาวทีวีเจาะบ่เข้า ลาวสตาร์เจาะบ่เข้า เข้าแต่ตัวเด่น มาน้อยอีกก็เจาะบ่เข้าอีก บ่าวภูมิว่า โอ้ย 34 43 มันออกแล้ว บ่าวภูมิก็เลยบ่จับให้เนาะ สำหรับน้อยพิเศษ มันก็มา 34 อีหลีพี่น้องเอ้ย เสียดายอยู่พี่น้อง สำหรับเด่นลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ 11 19 26 8 9 8 90 17 18 90 2 3 4 5 9 14 14 5 6 วานนี้ออก 137 สำหรับลาวทีวีเนาะ เมื่อวานนี้ออก 137 เนาะพี่น้องเนาะ ออก 137 71 บ่ 17 บ่ เมื่อวานนี้ อ่ะ ก็ไปกันต่อเนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะ สำหรับตัวเด่นมื้ออื่นเด้อพี่น้องเด้อ สำหรับลาวทีวีเนาะ 0 1 2 เด่น 0 1 2 เนาะพี่น้องเนาะ นี่ สำหรับลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ นี่ เด่น 0 1 2 เด่น 0 1 2 อ่ะ บ่าวภูมิสิลองสูตรนี้เบิ่งเนาะพี่น้องเนาะ สูตรตัวเด่นสามตัวเนาะพี่น้อง ถ้าสูตรตัวเด่นสองตัวก็ได้ 8 กับ 9 เด้อพี่น้องเด้อ 8 มันมาตั้งสามตัวพุ้นเนาะพี่น้อง อ่ะ มาจับคู่นำกันเลยพี่น้อง บาดนี้ สำหรับลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ 06 08 15 16 18 25 26 28 นี่เนาะพี่น้อง เพราะว่าหยัง 8 มันมีตั้งสามโตเนาะพี่น้องเนาะ นี่ บ่าวภูมิย่านมันมาอีกเนาะพี่น้อง 16 16 ได้ 7 กับ 8 พุ้น 8 นี่ย่านมาอยู่เด้อพี่น้องเนาะ นี่แหละ สูตรนี่แหละดีเลยพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ไผมักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะ หรือว่าสิแบบว่า 3 4 5 แต่ว่าบ่าวภูมิจับใส่กับชุดวินที่มันออกมื้อนี้เนาะพี่น้องเนาะ นี่ สำหรับตัวที่บ่าวภูมิมักเนาะ 1 มักที่ 1 กับ 2 เด้อพี่น้องเด้อ 0 คือตัวรองเนาะพี่น้อง สำหรับลาวทีวีเฮาเนาะ 3 4 4 ชุดสามตัวเม็ดเดียวเลยพี่น้อง 943 นี่เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวทีวีเด้อพี่น้องเด้อ นี่เด่น 0 1 2 เนาะ อย่างมื้อวานนี่มันออกอย่าง 137 04 4 นี่สำหรับตัวเด่นก็เข้าเนาะ มื้อนี้ก็ 3 4 เด่น 3 4 5 มันก็มาที่ 3 เนาะพี่น้อง นะ มาลองสูตรเลขสามตัวมาตัวหนึ่งพี่น้อง สำหรับตัวเด่นนี่เนาะ สูตรนี่ หวยสูตรนี่พี่น้อง เอาไปใช้กับหวยใดก็ได้เนาะพี่น้องเนาะ นี่มาทุกตัวเนาะพี่น้อง แต่ว่าบ่าวภูมิมักแค่สองตัวนี้เด้อพี่น้อง 1 กับ 2 เนาะ สายรูดสายวิ่งก็ไปรูดไปวิ่งเนาะพี่น้องเนาะ 0 เป็นแค่ตัวรองเนาะพี่น้อง เดี๋ยวบ่าวภูมิให้อีกสามตัวอีกชุดหนึ่ง 159 เด้อพี่น้องเด้อ นี่ 159 เนาะ ลมมันแฮงพี่น้อง นี่อะ ก็อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official เด้อพี่น้องเด้อ ก็ขอให้ FC ทุกคนปังๆ เนาะ สำหรับลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ เด่น 0 1 2 เนาะ เด่น 0 1 2 เนาะพี่น้องเนาะ นี่สำหรับสูตรนี้เนาะ ถ้าไปใช้กับสูตรหวยลาวพัฒนาบ่ได้เด้อพี่น้องเด้อ สูตรนี้ได้แต่ลาวเอ็กต้า ลาวพัฒนาเนาะ แล้วก็ลาวทีวีนี่ใช้ได้เนาะ สำหรับสูตรนี้เนาะ แต่ว่าไปใช้กับลาวสตาร์นี่บ่ได้พี่น้อง อ่ะ สำหรับคลิปนี้บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามด้วยเด้อพี่น้องเด้อ อ่ะ สบายดีครับพี่น้อง